అరే మల్లిగా, అరే రాజుగా, అరే ఎట్లున్నావురా? బాగున్నారా? అంజిగా బాగున్నావారా? బాగా దొడ్డైనవరా నువ్వు బక్కగైనవరా. అరే రేపు పరిచింద నాటకం ఇస్తానరా, నువ్వు నేను వీడు. అరే నాకు పెళ్ళి ఒక పిల్ల పుట్టిందిరా, ఇంకేం నాటకాలరా నాకు. పిల్ల పుడితే వాళ్ళ నాటకం వేద్దని చెప్పినారా నీకు? అరే నాతో కాదురా, నన్ను విడిచిపెట్టురు మీరు. ఏదో పండగకు వచ్చిన పిల్లని చూద్దామని. ఇంకేంది ఊర్లో విషయాలేంది అంత మంచిగానా? మీరు ఇస్తానరా, నువ్వు నాటకం వేద్దాం రేపు ఇక. అరే హలో హలో ముంగటున్న ముచ్చళ్ళు, అక్కడక్కడ కూర్చున్న పర్సన్లు, ఎక్కడ పడితే అక్కడ కూర్చున్న ఆ చిన్నపురాలు. ఏడ మన ఊళ్ళే ఇవాళకి ఎప్పుడు చూడని ఒక గొప్ప నాటకం సత్యాదిత్యం చేస్తారు. ఆధునిక రంగులతోని, చక్కటి రంగులతోని చూడ చక్కగా ఉంటుంది. మరి ఇక నేను చెప్తే మంచిది కాదనుకొని, అయ్యో ఇంకో ముచ్చట చెప్పాలి మీకు. ఇలా చెట్టు ఉంటుంది, అట్టి చెట్టు అనుకునేది నిజంగా చెట్టే. ఇలా పాము ఉంటుంది, అట్టి పాము అనుకునేది నిజంగా పామే. ఇక చూడు చూస్తే మీకే చెప్తాను. కొమ్మలు వంచెదము మేము ఆకులు తెంపెదము, కొమ్మలు పంచదము మేము ఆకులు తెంపెదము, కొమ్మలు వంచి ఆకులు తెంపి సంచులు నింపెదము, మేము ఇంటికి పంపెదము. లోహిత వేటకు పోదామా? లోహిత పావురా. ఆమా ఎక్కడ? అరే కొసకుండా అంత పెద్దగా ఉన్నది కనబడతలేదారా? ఆపుర్రా, నేను ఆకులు తెంపొద్దని మీరు అబద్ధాలు ఆడుతురు కదా. నిజంరా? ఎక్కడరా? మరి పోడా, నీ కళ్ళు దొబ్బినాయిరా. భార్య పాము గంత పెద్దగా అనిపిస్తా అంటే పాము లేదంటావు. ఎవర్రా నీకు చెప్పింది? కాదు, అది నాటకం. నాటకం అది సపడే. ఏమిరా రే, నాటకాలు వేసుకుంటే నాటకాలు అంటారా? ఎవరిని చంపుతారా అయింది లే. గంత పెద్ద పాములు పెట్టుకొని నాటకాలు అంటారు. ఇది నాటకమే. నువ్వేం చెప్తాను? అరే అరే ముసలా లింగమ్మా, ఏమైంది? పోవా ఆగురి ఆగురి. లింగవ్వా, ఎట్లా అనిపిస్తుంది ఇది? తీయగున్నదా? అంటే లింగవ్వ పని కథమైనట్టు. మంచిగా నీ పీడ పోయిందిరా. ఉన్న చుట్టాలందరికీ నువ్వు చెప్పి పంపు, డప్పులకి నేను చెప్పి పంపుతా. తెల్లవారికి ముసలి కథం లేచినట్టే. అరే ఏం మాట్లాడుతున్నావురా? అబ్బా అరే ఏం మాట్లాడతారా? ఇంకా 50 ఏళ్ళు బతుకుతారేను. నువ్వేడదా